సో మన వైజాగ్లో ఫేమస్ ట్రిపుల్ ఫైవ్ చికెన్ ఎక్కడ అంటే మన బీచ్ రోడ్ లో అని అందరికీ తెలిసిన విషయమే. హే ఫోక్స్, వెల్కమ్ టు ఫుడీ ఫైన్స్. ఈ రోజు నేను ఆ ట్రిపుల్ ఫైవ్ చికెన్ తినడానికి వచ్చానండి. కాస్ట్ అయితే 120 రూపీసే, కానీ టేస్ట్ మాత్రం సూపర్ ఉంటది. నేను ఇక్కడ చికెన్ నూడిల్స్ కూడా ట్రై చేశాను. మీలో ఎంతమందికి ఇక్కడ ట్రిపుల్ ఫైవ్ చికెన్ ఇష్టమో కమెంట్ చేయండి. అండ్ ఇలాంటి ఇంకో నీట్ అండ్ ఎక్స్ప్లోర్ వీడియోస్ కోసం ఫాస్ట్ గా మన పేజ్ ని ఫాలో అయిపోండి. అలాగే బయోలో ఉన్న లింక్ ఓపెన్ చేసి మన యూట్యూబ్ ఛానల్ కూడా సబ్స్క్రైబ్ చేసి సపోర్ట్ చేయండి గైస్.